好啦，咁我哋继续翻到嚟咧，就圣经精读嘅。咁我哋咧就讲到去约翰福音，去到咧第六章嘅中间嗰部分啦。咁呢个部分咧，正正就系使徒约翰真心想讲嘅内容。前面讲嘅五饼二鱼咧，其实只系讲紧背景咋。好啦，呢度讲嘅内容咧，正正就系使徒约翰喺第六章呢度真心想讲嘅内容，就系耶稣自称为生命的粮啊！好啦，去到第二日，企喺海嘅嗰边嘅众人知道嗰度冇其他嘅船，只系得一只小船啫。又知道耶稣冇同佢嘅门徒上船，乃系门徒自己去嘅。然而有几只小船从提比利亚过嚟，靠近主祝谢后分饼俾人食嘅嗰个地方。众人见到耶稣同门徒都唔喺嗰度，就上咗船，要往加百农去揾耶稣啦。企喺海嘅嗰边揾到之后，就同佢讲话：拉比系几时到咗呢度嚟噶？咁但系耶稣咧就冇正面回答佢哋嘅，因为呢一个喺海边上面走嘅神迹，净系针对俾门徒睇嘅啫。好啦，咁啊，耶稣就回答话：我实实在在嘅话俾你哋听，你哋揾我并唔系因为见到神迹，而系因为食得饱。好啦，其实耶稣接落嚟对众人讲嘅谈论就系我实实在在嘅同你哋讲，总共就出现咗四次嘅。以下各节可以作为耶稣讲论嘅分段嘅起头嘅。咁喺第26节就讲到你哋揾我，并唔系因为见到神迹，而系因为食得饱。32节那个从天上嚟嘅粮，并唔系摩西赐俾你哋嘅，乃系我父将天上嚟嘅真粮赐咗俾你哋。信嘅人有永生，你哋若果唔食人子嘅肉，唔饮人子嘅血咧，就冇生命喺你哋里边啦。第27节，你哋唔好为嗰个必然会坏嘅食物嚟到努力，要为嗰个传到永生嘅食物嚟到努力嘅。马太福音其实都会咁样讲到嘅。咁其实即系讲紧啲咩咧？必坏嘅食物讲紧嘅就系我哋日常食用嘅饮食啦，就系供应我哋生命嘅需要嘅。传到永生嘅食物就系讲紧神嘅话语啦，供应灵命嘅需要。耶稣面临魔鬼试探嗰阵时啊，就系第四章马太福音第四章嘅时候，佢就回答话啦：人活着唔系单靠食物嘅，乃系靠神口里边所出嘅一切话。好啦，咁就咁啊，继续讲啦，就系人子要赐俾你哋嘅，因为人子系父神所引证嘅。好啦，其实喺第三章面都讲过噶。耶稣先前讲过，除了从天上过下仍旧在天的人子之外，没有人是升过天的。今天耶稣能够赐给人就是一个永生的食物。众人就问他说了，我们应该做些什么才算为做神的工呢？众人就误解了耶稣说的话，是要为那个传到永生的食物努力，是表示神对他们是有所要求。所以众人就希望耶稣能讲他们对神，即是能够讲他们神的要求是什么。他们认为只要行神所要求的，就能够讨神的喜悦，进而得到神所赐传到永生的食物。所以耶稣就回答说，信神所差来的就是作神的工了。其实耶稣的回答和众人所想的就是南辕北辙，相互有矛盾的。由于世人都是带着了罪性，是不能够靠着行善来到讨神的喜悦的。其实做神的工只得一件而已，就是信神所差来的这一位。好了，他们又说了，你做什么神迹叫我们看到就信你呢？你到底做了什么事呢？我们的祖宗在旷野吃过玛拿，就好像圣经上面所讲的这样写话，他们从天上赐下粮给他们吃的。保罗就说了，犹太人就是要求神迹的，他们认为要先看得到才能够信的。拉撒路在坟墓里面4日了，耶稣对马大说，我不是跟你们讲过，你们若果信的话就必能够看到神的荣耀的吗？神的次序首先是要先信之后才能够看到的。他们认为耶稣需要行了五饼二鱼的神迹，但是跟当年的摩西在旷野叫以色列人吃过天上赐下的玛拿
但其實咧都係冇辦法相提並論嘅噃。耶穌嘅神蹟餵飽咗5000人，而天上嘅瑪拿咧餵飽咗全個以色列人，係長達40年之久嘅。好啦，咁啊，跟住咧，我哋繼續落去，咁啊，就係咧6:32-46啦。耶穌話：我實實在在嘅話俾你哋聽，從天上嚟嘅糧唔係摩西賜俾你哋噶，而係天父將天上嘅真糧賜俾你哋噶。因為神嘅糧就係嗰個從天上降下嚟賜生命俾世界嘅。今日耶穌從下三方面嚟更正佢哋錯誤嘅觀念。首先，第一，天父啊，並唔係摩西賜俾佢哋瑪拿。第二，父神從昔日到今日仲喺度賜緊瑪拿噶。第三，從天上嚟嘅食物係耶穌，並唔係瑪拿。如此一嚟，摩西嘅優勢同埋佢嘅神蹟咧，就已完全失色噶啦。昔日嘅瑪拿嘅供應世人生命身體所需咧，係有用途嘅。但係耶穌係神為世人生存所需要嘅。而供給的食物啊，咁佢哋就話：主啊，常將呢個糧賜俾我哋啦。咁啊，耶穌就話啦：我就係生命嘅糧啦。咁呢度咧係現在單人單數第一人稱嘅呢個 I am。好啦，咁啊，所以呢個 I am 咧就回應翻就係神嗰個自稱啦。我就係生命嘅糧，到我呢度嚟嘅。必定不饿，信我的人永远不口干。好了，这个信是一个 belief 来的，是现在是单数来的。好了，那就说他们其实还没搞清楚，耶稣自己才是那个真实的生命的粮来的，所以众人跟着下来才会请求耶稣常常都将这个粮赐给他们。于是耶稣也趁着这个机会接着来就更正他们两个错误的观念了。首先，第一，耶穌所指的食物是關乎一個人的，並不是一個日常用品。第二，世人一旦和耶穌有了正確的關係之後，他就有永遠的滿足了。繼續了，只是我跟你們說過，你們已經看見我都還是不信，凡父所賜給我的人必到我這裡來的，到我這裡來的我還不丟棄他。众人的言论和行为显然是前后矛盾。先前他们对耶稣说，你做了什么神迹叫做我们看到就信你啊。但如今耶稣就跟他们说话，你们都已经看到我了，都还是不信啊。于是呢，耶稣就对他们缺乏信心做了一个根本的解释。耶稣对父神充满信心，他确信天父所赐给他的必到他这里来啊。而同样，耶稣亦都要人对佢充满信心，凡到佢呢度嚟嘅人咧，都系佢总系不丢弃嘅。38-39，因为我从天上降下嚟，唔系按照自己嘅意思做嘅，那系照嗰个按嗰个差我来者嘅意思嚟做嘅。差我来嚟嘅意思就系话，佢所赐俾我嘅，叫我一个都唔失落，喺末日却叫佢复活。耶稣重申他是从天上降下来的，他的目的是行天父的旨意，父神的旨意是天父赐给子的人，在末日都要叫他复活。其实这句话跟着下来耶稣的谈论当中一而再再而三这样三次就讲了，包括在第44节、54节、54节其实都有讲到这一句的，一切见子而信的人得永生，在末日我要叫他复活。被父吸引到我这里的人，在末日我要叫他复活。吃我肉饮我血的人有永生，在末日我要叫他复活。好了，因为我父的意思是叫一切见子而信的人得永生，并且在末日我要叫他复活。犹太人因耶稣说我是从天上降下来的粮，就私下咧就议论佢话：呢个唔系约瑟个仔耶稣咩？佢父老豆，佢阿爸阿妈，我哋都认得佢噶。佢而今做咩话我系从天上降下嚟嘅咧？好啦，呢班咁嘅犹太人咧，心存敌意，
對耶穌自稱係從天上降落嚟嘅呢個説詞咧，非常不滿，就好似佢哋嘅祖宗當年喺曠野漂流時嘅一樣，就喺度發怨言啦。咁啊，佢哋嘅議論咧，似乎亦都係合情合理。咁好啦，咁因為咧，佢哋就係知道耶穌嘅神性嗰一面啫，係人性嗰一面啫，就係佢係約翰個仔，但佢就唔知道耶穌嘅神性，佢係瑪利亞從聖靈感孕而生嘅。咁耶穌就答啦：，你哋大家咧就冇議論啦。若果咧唔係差我嚟嘅父嚟吸引人咧，就冇人能夠嚟到我呢度嚟嘅。能夠過到嚟呢度嚟嘅話咧，喺末日我要叫佢復活啊！意思即係話係天父拉嗰啲人過嚟嘅。好啦，耶穌咧其實冇意圖去糾正佢哋對佢嘅無知嘅，亦都唔會想指責佢哋對佢嘅怨言。反而咧就將佢哋指引到天父父神嘅吸引力同埋教父裏邊。其實佢哋咧就冇權審問耶穌，亦都如果冇神嘅幫助嘅話咧，任何對神所差嚟嘅評估咧都係錯嘅。而若果冇神嘅幫助，亦都冇人能夠到耶穌呢度嚟。咁所以耶穌又話啦：所以我同你哋講過，若果唔係蒙我父嘅恩賜咧，係冇人能夠到我呢度嚟嘅。咁喺45節繼續講落去啦，喺先知書上面寫住話，佢哋都要蒙神嘅教訓，凡係聽見天父嘅教訓又學習咗嘅，就到我呢度嚟啦。耶穌其實係引用緊舊約先知書以賽亞書所講嘅嘢，你哋嘅兒女都要受耶和華嘅教訓，你嘅兒女咧就必大享平安啦。咁喺耶利米書又咁樣講嘅，佢哋各人唔再教導自己嘅鄰舍同埋自己嘅弟兄話，你應該認識耶和華。因為同佢哋咧，從最細嘅到至大嘅，都必認識我。第46節，這個並唔係話有人睇見過父啊，唯獨從神而嚟嘅，佢就睇見過父啦。呢度咩意思呢？就好似約翰福音1:18裏邊所講，認識神唯一嘅方法就係透過耶穌佢自己嘅啫。從來咧就冇人見過神嘅，唯有喺父懷裏邊嘅獨生子咧，就能夠將佢表明出嚟啦。好，咁我哋咧今節咧就講到呢度先，咁之後翻嚟咧，我哋仍然都會繼續講落去嘅。